오늘 저는 탕후루를 좋아하는 한국 여자의 최후에 대해서 보여드리겠습니다. 요즘 여자들 사이에서 친구끼리 만나면 하는 일을 말씀드리자면, 엽떡에서 마라 엽떡 조지고 수박 가서 커피 한 잔 마신 다음 탕후루 집 가서 탕후루 먹은 다음 곱창에 맥주 마시는 게 여자들 루트이죠. 그리고 이 탕후루 유행의 끝판왕이 등장합니다. 나 탕후루 때문에 헤어졌다 걍 지금 꿈 같네 라는 한국 여자의 글이죠. 나 SNS에서 탕후루 유행하기 전부터 대만 여행으로 탕후루 먹어보고 진짜 이렇게 맛있는 게 세상에 또 있을 수 있을까 싶어서 나만의 탕후루 가게 만들고 싶었어. SNS 유행하기 전부터 인천 차이나타운 행사할 때 가서 탕후루 먹어보고 조사했단 말이야. 지금 탕후루집 잘 나가는데 맛에 대해서 단점도 많고, 특히 나무꼬치로 만드는 거랑 재활용 안 되는 컵으로 설탕 받침하는 거, 환경에 좋지 못한 거 나는 안 좋게 보거든. 어차피 탕후루는 여자들이 좋아하고 환경에 관심도 없는 한남들 버리고 비건 환경 제로페미 탕후루 만들어서 사업하고 싶은 계획 짜고 있었단 말이지. 근데 계획을 짜다 보면 수많은 탕후루 먹어봐야 하고 집에서 수백 번 만들어봐야 하잖아. 그래서 나 몸무게가 꽤 많이 늘었단 말이지. 물론 이렇게 살찐 거 내 잘못도 맞아. 그래도 살찌기 전에 나랑 살찌고 후에 나는 동일한 사람이니까 여전히 나를 사랑해줄 거라 믿었거든. 근데 이번 추석 때 나를 모부님께 소개해주지 않을 거라 말하더라. 요즘 나랑 스스도 안 해주고 인스타에 태그도 안 하고 그런 거 보면서 사랑이 식었나 느낌이 들어서 허심탄회하게 물어봤더니 이런 카톡 왔음 이라고 말하며 남자친구의 카톡을 첨부합니다. 확실하게 말할게, 나는 여시가 살찐 게 싫어. 그게 탕후루집 오픈 준비든 뭐든 솔직하게 부모님께 너를 어떻게 소개할지 모르겠어. 미안해, 내가 돼지 같은 여자 싫어하는 속물이라서 라는 카톡을 받게 되죠. 사랑 허무하다, 변한 내 모습이 그렇게 싫었을까 라는 말로 마무리 지어지게 되는데, 이 여자는 지금 몸무게가 세 자리 숫자라고 말을 하게 됩니다. 그러니까 적어도 100kg가 넘는 거구의 돼지녀라는 소리이죠. 수많은 여자들은 남자 보고 미친 새끼라고 욕을 하고 있으며, 조상신이 도왔다, 여시 임신해서 살쪘어도 저렇게 버리려 했나, 여자가 살쪘다고 지랄하는 한남들 죽여버리고 싶네, 여자 살찐 건 그냥 귀여운 건데 지랄이네 한남 새끼들, 어휴시오끼읍, 살찐 게 뭐 어쩌라고 그런 PT를 끊어주던가 라고 말하는 우리 한국 여자들이 있습니다. 여러분은 탕후루를 연구 개발하기 위해서 몇 년을 지랄했다는 한국 여자가 이해가십니까? 저딴 당덩어리 연구하고 개발할 게 그렇게 오래 걸릴 일입니까? 그냥 과일에 설탕 묻혀서 파는 게 무슨 노하우고 지랄이고 있는지 알 수가 없지만, 우리 한국 여자는 그놈의 환경을 생각하며 지랄하고 있으니 남자 입장에서는 어이가 없을 따름이겠죠. 여러분 같으면 탕후루 처먹는다고 몸무게가 100kg 돌파했는데 그 여자를 사랑할 수 있나요? 그것도 어디 뭐 병에 걸려서 살찐 게 아니라 탕후루 허버허버 처먹느라 살이 찌셨다는데 그 한심한 여자를 부모님께 소개 가능합니까? 시발 부모님도 아니라 모부님이라 표현하는 우리 한녀를 걸러버린 저 남자의 선견지명이 박수 받아야 할 따름이죠. 하여튼 시발 마라탕 탕후루 엽떡 약과 이지랄하는 여자치고 정상인을 못 봤습니다. 여러분은 여자 몸무게가 100kg 넘을 수 있을지 궁금하시겠지만, 여성시대에서는 118kg이랑 122kg의 여자도 넘쳐나고 놀랍게도 140kg의 여자들도 넘쳐난다는 사실, 베리나 다이어트한 거 보고 질투나서 다이어트 시작한다는 140의 여자가 흔하게 보이는 곳이 바로 여성시대이죠. 여자든 남자든 사귀는 사람이 개쌉돼지가 되면 스스도 하기 싫은 게 정상입니다. 우리 한녀들은 제발 양성평등한 자세로 여자들은 살쪄서 귀엽다라는 가스라이팅을 멈춰주세요. 여자들이 살찌면 귀여운 게 아니라 살찐 멧돼지가 될 뿐입니다. 탕후루 중독녀의 영상 여기서 마치도록 하죠. 살면서 탕후루 한 번도 안 먹어본 은희, 오늘 탕후루 하나 사먹게 구독 좋아요 눌러주세요. 오늘의 한 줄 요약. 여자 살찐 건 그냥 귀여운 건데 지랄이네 한남 새끼들, 어휴 시오삐읍.